އައްސަލާމް ޢަލައިކުމް. ކިހިނެއް ހުރިހާ ކުދިން؟ މިއަދު އާންޓީ ބުނަނީ އާންޓީއާ އެކު އުޅޭ ކުދިންތައް ނުފެނިގެން. ހޯދާ ހޯދާ ނުފެނުނު. ދެން އެހެންވެ މިއަދު ޕްރޮގްރާމް ފަށަން ޖެހެނީ އެކުދިން ނުލާ. ކިހާ ދެރަ ދޯ؟ މި ފެނުނީ. އަހަ. މިހިރީ ލާމި ވެސް. އަވަހަށް އާދެބަ އިށީންނަން ހުރިހާ ކުދިން. ތިތިބީ ގޭތެރެ ވަދެ ދޯ ފިލާ. ކޮބާ އާލް؟ އާލު. އަވަހަށް އާދެ އިށީންނަން. ކޮބާ ކުދިން؟ ޓީވީ ބަލަން ތިބި ކުދިންނަށް ސަލާމް ކޮށްލައިފިންތަ މިހާރު؟ އައްސަލާމް ޢަލައިކުމް. އާންޓީ، މިއަދު މީ ރާ އަކުރު ގެނެސްދޭ ދުވަސް ދޯ؟ އާ، މިއަދު މީ ރާ އަކުރު ގެނެސްދޭ ދުވަސް. ތިކުދިންނަށް އެނގޭތަ ރާ އިންނަނީ ކިހިނެއްކަން؟ އާ. މީނީ ރާ. ރަތްކުލައިގެ ރާއެއް. ރަތްކުލަ ފެށެނީ ކޮން އަކުރަކުން ކުދިން؟ ރާ. ރާއެކު. އަދި ރާގެ ބައި ފަހަތް. ރާގެ. ރީނދޫ ކުލަވެސް ފެށެނީ ރާޔަކުން ދޯ؟ ރާޔަކުން ފެށޭ އެހެން އެއްޗެއް އެނގޭތަ އާލުއަށް؟ ނޭނގޭ. ރު. އާ، ރު. މިއްކޮ، ރާއިން ފެށޭ އެއްޗެއް އެނގޭތަ މިއްކޮއަށް؟ އަޅެ ކިޔާބަ. ރިހާކުރު. ރިހާކުރު. އައިޝާ، ރާއިން ފެށޭ އެއްޗެއް. ރޮށި. ރާއިން ފެށޭ އެއްޗެއް. ރާޅު. ރާޅު. ވަރަށް ރަނގަޅު. ރޮށި، ރިހަ، ރާޅު. ވަރަށް ބައިވަރު އެއްޗެހި ރާއިން ފެށޭ ދޯ؟ އާ، ރާއިން ފެށޭ ވަރަށް ގިނަ އެއްޗެހި ހުރޭނު ދޯ؟ ރާ މީނީ ރަތްކުލަ. ރަތްކުލަވެސް ފެށެނީ ރާއިން. އަދި ބަލަ، އަނެއް ފަޅީގަ މީނީ ރީނދޫ ކުލަ. ރީނދޫ ކުލަވެސް ފެށެނީ ހަމަ ރާއިން ދޯ؟ އަޅެ ތިކުދިން ވިސްނާބަ. ތިކުދިން އެބަ ވިސްނޭތަ އިތުރު އެއްޗެއް ރާއިން ފެށޭ؟ ރާ. ހާދަ ބޮޑު ރާޅެކޭ. ބަލާ ބަލާ. ނަފޫ ބައިސްކަލަސް އެބައިން ރަނގަބީލެއް. މާނި މިއުޅެނީ ރޯނުގަ އެއްޗެހި ހިއްކަން އަޅަން. މާނި ކިހާ މޮޅު ދޯ؟ ރަނބުސްތާނަކީ ވަރަށް މީރު މޭވާއެއް. މި ރުމާ ކިހާ ރީތި. ޖުންކަ ވަރަށް ރޮނގުދަމާ ހިތްވޭ. މި ރޮނގު ކިހާ ސީދާ. ޒޭބާ މިއުޅެނީ ރިހާކުރު ކޮޅެއްގެ ރަހަ ބަލައިލަން. ރޮށި ހުހަށް ކާން ހާދަ މީރޭ ދޯ؟ މި ހެދުމުގަ މިހިރީ ރީނދޫ ކުލައިގެ ރޭނދާ. ކިހާ ރީތި ދޯ؟ ރާ. ރުކަކީ ދިވެހިރާއްޖޭގެ ގައުމީ ގަސް. ރާއިން ރާބެ، ރާއިން ރާޅު. ރާއިން ރާގު، ރާއިން ރާނީ. ރާއިން ރޯލު، ރާއިން ރޯނު، ރާއިން ރޯޅި، ރާއިން ރޯދި. ރާއިން ރޯދި، ރާއިން ރޮށި، ރާއިން ރިހަ، ރާއިން ރެހި. ރާއިން ރަކިވުން، ރާއިން ރުޅިވުން، ރާއިން ރޮއްވުން، ރާއިން ރިއްސުން. އައުޗް! ރާއިން ރާބެ، ރާއިން ރާޅު. ރާއިން ރާގު، ރާއިން ރާނީ. ރާއިން ރޯލު، ރާއިން ރޯނު، ރާއިން ރޯޅި، ރާއިން ރޯލި. ރާއިން ރޯދި، ރާއިން ރޮށި، ރާއިން ރިހަ، ރާއިން ރެހި. ރާއިން ރަކިވުން، ރާއިން ރުޅިވުން، ރާއިން ރޮވުން، ރާއިން ރިއްސުން. އައުޗް! ރާ. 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 އެއްދުވަސް އުޅުނު ރަސްގެފާނަކާ ރާނީއަކާ. މި ރަސްގެފާނާ ރާނީ ގެންގުޅުނު ވަރަށް ރީތި ރާމާމަކުނެއް. މި ރާމާމަކުނު އަބަދުވެސް އިންނަނީ ރޯލަ ރޯލަ. މިކަމާ ރަސްގެފާނާ ރާނީ ވަރަށް ކަންބޮޑުވޭ. ރާނީ ރަސްގެފާނަށް ދެންނެވި. ރަސްގެފާން، ރަސްގެފާން. މިހާރު މި ރާމާމަކުނު ނުކާތާވެސް ކިތަންމެ ދުވަހެއް ވެއްޖެ. މިހާރު އަޅުގަނޑު ވެސް ދެރަވެގެން ގޮސް ރޮވޭވަރު ވެއްޖެ. ދެން ކިހިނެއްތޯ ހަދާނީ؟ ރަސްގެފާން ވިދާޅުވި. އަހަރެމެންގެ ރަޙްމަތްތެރި ރައިވެރިބޭ މިރޭ ގެންނަންވީނު. ރައިވެރިބޭ ފަހަރެއްގަ ރާމާމަކުނަށް ހަދާނެ ރަނގަޅު ގޮތެއް އެނގިދާނެ. ދެން އެ ރަސްގެފާނު އަންގައިގެން ރައިވެރިބޭއަށް ގެނެއްސި. އަދި ރައިވެރިބޭ އައިސް ރާމާމަކުނު ބަލާފަ ދެންނެވި. ރާނީ، މި ރާމާމަކުނަށް ބޭނުންވަނީ ކާނެ އެއްޗެއް. ރާނީ ދެންނެވި. ރައިވެރިބޭ، އިރުކޮޅަކާ އިރުކޮޅަކާ ކާއެއްޗެއް އެބަ ދެވޭތޯ ބަލަން. ހަމަ އެކަމަކު އެއްގޮތަކަށްވެސް ކާކަށް ނޫޅުނު. ހަމަ ރޮވެނީ. ރާނީ، ދަންނަވަންތޯ ވާހަކައެއް؟ މި ރާމާމަކުނަށް އެންމެ ކަމުދާނީ ރާއިން ފެށޭ އެއްޗިހި. އެނޫން އެއްޗެއް ޖައްސާފިއްޔާ އަބަދުވެސް ރޯނެ. ރަސްގެފާނު ވިދާޅުވި، އެއީ ދޯ މި ވާގޮތަކީ؟ ރާއިން ފެށޭނީ ކޯޗެއްބާ؟ ރާމާމަކުނަށް ފުންމައިގެން ތެދުވެވުނު. އެކަމް އެއްޗެއް ބުނުމުގެ ކުރިން އަނެއްކާ ވެއްޓިއްޖެ. ރާމާމަކުނު އެއްޗެއް ބުނަން އުޅެ އުޅެ ބުނެވޭ ގޮތެއް ނުވި. އެއަށްވުރެ ރާމާމަކުނު އޮތީ މާ ވަރުދެރަވެ މާ ހާލު ދެރަވެފަ. ރާނީ ވަރަށް ވިސްނަން ހުންނަވާފަ ވިދާޅުވި، ރޮށި، ރޮށި ފެށޭނެ ރާއަކުން. ރަސްގެފާނު ވިދާޅުވި، ރިހަވެސް ފެށޭނެ ރާއަކުން. ކޮންމެއަކަސް ރާމާމަކުނަށް ރޮއްޓާ ރިހަޔާ ލިބުނީމަ ވީ އުފަލުން ތެދުވެ، އަލްޙަމްދުލިއްލާހިއޭ ބުނި. އަދި ބުނެފަ އެންމެ ފުރަތަމައިނުން ވެސް ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް ކިޔާފަ ރޮއްޓާ ރިހަޔާ ވަރަށް މީރުކޮށް މޮޑެލައިގެން ކާލައިފި. އޭގެ ފަހުން ދުވަހަކުވެސް އެ ރާމާމަކުނަކަށް ނުރޮވޭ. އަދި ރާމާމަކުނު އުޅެނީ ވަރަށް އުފަލުގަ. އޭގެ ފަހުން އެ ގަނޑުވަރުގެ ހުރިހާ އެންމެން ވެސް އުޅުނީ ވަރަށް އުފަލުގަ. ރާ. މިހާރު އާންޓީ ބުނަނީ ތިކުދިންނަށް ވަރަށް ރީތި ވާހަކައެއް ކިޔާދެންވެގެން. އެއްދުވަހަކު އުޅުނު ތިން ރާމާމަކުނު. މި ތިން ރާމާމަކުނަކީ އަބަދުވެސް ވަރަށް އެނދުމަތީގަ ފުންމާ ހިތްވާ ތިން ރާމާމަކުނު. އެއްދުވަހަކު މި ތިން ރާމާމަކުނު އެނދުމަތީގަ ފުންމަނިކޮށް، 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 އެއް ރާމާމަކުނު ވެއްޓުނީޔޯ. ވެއްޓި ބޯ ފަޅައިގެން ދިޔައީ. ފަޅައިގެން ދިޔަ މަންމަ ފޯން ކުރީ ޑޮކްޓަރަށް. ހަލޯ ޑޮކްޓަރ. ދެން ޑޮކްޓަރ އައިސް ބުނީ، އެއްވެސް މަކުނެއް އެނދުމަތީ ފުންމައިގެން ނުވާނެ. ކޮބާ ކުދިން؟ ތިން ރާމާމަކުނު ތެރެއިން އެއް ރާމާމަކުނު ވެއްޓުނީ މި އިންނަނީ ކިތައް ރާމާމަކުނު؟ އެކެއް، ދޭއް ދޯ؟ އަނެއްކާ އެއްކަލަ ދެ ރާމާމަކުނު އެނދުމަތީ ފުންމަނީ، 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 ފުންމަނީ. ފުންމަނިކޮށް، ފުންމަނިކޮށް އަނެއްކާ އެއް ރާމާމަކުނު ވެއްޓިއްޖެ. ވެއްޓި ބޯ ފަޅައިގެން ގޮއްސި. ދެން މަންމަ ފޯނު ކުރީ ޑޮކްޓަރަށް. ހަލޯ ޑޮކްޓަރ. ޑޮކްޓަރ އައިސް ބުނީ، އެއްވެސް މަކުނެއް އެނދުމަތީ ފުންމައިގެން ނުވާނެ. ކޮބާ ކުދިން؟ ދެ ރާމާމަކުނު ތެރެއިން އެއް ރާމާމަކުނު ވެއްޓުނީ މި އިންނަނީ ކިތައް ރާމާމަކުނު؟ ދެން އިންނަނީ އެންމެ ރާމާމަކުނެއް ދޯ؟ އަނެއްކާ އެއްކަލަ އެއް ރާމާމަކުނު ހަމަ އެނދުމަތީ ފުންމަނީ، ފުންމަނީ، ފުންމަނީ. ފުންމަނިކޮށް ވެއްޓި ބޯ ފަޅައިގެން ހިނގައްޖެ. ހަލޯ ޑޮކްޓަރ. ދެން ޑޮކްޓަރ އައިސް ބުނީ، އެއްވެސް މަކުނެއް އެނދުމަތީ ފުންމައިގެން ނުވާނެ. ކޮބާ؟ ތިން ރާމާމަކުނު ތެރެއިން ހުރިހާ ރާމާމަކުނެއް ވެސް ވެއްޓި ބޯ ފަޅައިގެން ދިޔައީ ދޯ؟ މިހާރު ބަލަ ތިނެތިން ހުރިހާ އެއްޗެއް ވެއްޓުނީމަ ދެން އިންނާނީ ކިތައް އެތި؟ އެއްވެސް އެއްޗެއް ނެތް ދޯ؟ ވާހަކަ ނިމުނީއޭ. ކުދިންނަށް ރީއްޗޭ ވާހަކަ. ރާ. ރާ. މިކުދިން މި ހަދަން އުޅެނީ ކޯޗެއްބާ؟ ރާއެއް. ރާ. ރާ. މީ އިޝާރާތުގެ ބަހުން ރާ އިންނަ ގޮތް. މިކުދިން ކިހާ މޮޅު ދޯ؟ އަޅެ ތިކުދިންނަށް މިގޮތަށް ރާ ހަދަން އެނގޭނެތަ؟ ރާއިން ރު. ރުކަކީ އަހަރުމެންނަށް ވަރަށް ޚާއްޞަ ގަހެއް. އެ ކީއްވެގެންކަން އެނގޭތަ ތިކުދިންނަށް؟ އެއީ ރުކަކީ ދިވެހި ރާއްޖޭގެ ގައުމީ ގަހަށް ވާތީވެ. ރުކަކީ ވަރަށް ފައިދާ ހުރި ގަހެއް. އެއީ ރުކުގެ ހުރިހާ ތަނަކީވެސް ވަރަށް ބޭނުންތެރި އެއްޗިއްސަށް ވާތީވެ. މިސާލަކަށް ރުކުގެ ފަނުން އަހަރުމެން ގޭގެވެސް އަޅަން. އަދި ރުކުން ވަރަށް މީރު އެއްޗިވެސް ތިބޭ. ކުރުނބާވެސް ތިބޭ، ރުކުރާވެސް ތިބޭ. ރާވެރިބޭ ރުކަށް މިއަރަނީ ކީއްކުރަންބާ؟ ރާވެރިބޭ އަތުގަ އޮބޭ ރާ ބަނޖެއްވެސް. އަދި ރާވަޅިއެއްވެސް އޮބޭ. ރާވެރިބޭ މިއޮން އަރަނީ ރާއަރަން ރުކަށް. ތިކުދިންނަށް އެނގޭތަ؟ ރުކުރަލަކީ ވަރަށް މީރު އެއްޗެއް. ރާއިން ރު. މިހާރު އާންޓީ ތިކުދިންނަށް މިއުޅެނީ ރުކަށް އަރަން ދިޔަ ކުޑަކުޑަ ރާވެރިބޭގެ ވާހަކަ ކިޔާލަދޭން. އެނގޭތަ ތިކުދިންނަށް ވީ ގޮތެއް؟ ރާވެރިބޭ ރުކަށް އަރަން ދަނީ. ރާރާ ރުކަށް އަރަން ދަނީ. ރާވެރިބޭ ރުކަށް ދަމުން ރާބަދި ވެސް ގެންދަނީ. ރާވެރިބޭ ރުކަށް އަރަން ދަނީ. ރާރާ ރުކަށް އަރަން ދަނީ. ރާވެރިބޭ ރުކަށް ދަމުން ރާވަޅި ވެސް ގެންދަނީ. ރާވެރިބޭ ރުކަށް އަރަން ދަނީ. ރާވެރިބޭ ރުކަށް އަރަން ދަނީ. ރާރާ ރުކަށް އަރަން ދަނީ. ރާވެރިބޭ ރުކަށް ދަމުން ރާބަދި ވެސް ގެންދަނީ. ރާވެރިބޭ ރުކަށް އަރަން ދަނީ. ރާރާ ރުކަށް އަރަން ދަނީ. ރާވެރިބޭ ރުކަށް ދަމުން ރާވަޅި ވެސް ގެންދަނީ. ރާވެރިބޭ ރުކަށް އަރަން ދަނީ. ކިހިނެއްތަ ރާވެރިބޭ؟ ރާއިން ރަނގަޅު. ރާއިން ރަނގަޅު ދޯ؟ ރާ. ރާ. ރިހާކުރު. ރިހާކުރު. ރާޅު. ރާޅު. ރަންބުސްތާން. ރަންބުސްތާން. ރަނގަބީލު. ރަނގަބީލު. ރޯނު. ރޯނު. ރޭނދާ. ރޭނދާ. ރޮށި. ރޮށި. ރު. ރު. ރުމާ. ރުމާ. ރޮނގު. ރޮނގު. ރާބަދި. ރާބަދި. ރޯނު. ކުދިން، މިހާރު އާންޓީ މިއުޅެނީ ތިކުދިންނަށް ވަރަށް ރީތި ވާހަކައެއް ކިޔާދޭން ވެގެން. ވާހަކައިގެ ނަމަކީ ރުޅިއައުމަކީ ކޮންކަހަލަ ކަމެއްބާ؟ އިނގޭ ތިކުދިންނަށް މި ވާހަކައިގަ އުޅެނީ ރާޔާ ކިޔާ ކުއްޖެއް. ބައެއް ފަހަރަށް ރާޔާ ބޭނުންވާ ގޮތަށް ކަންތައްތައް ނުވުމުން ރާޔާ ވަރަށް ރުޅިއާދޭ. ތީކީ އެއްވެސް ގޮތެއް ނޫން. އަބަދުވެސް ރާއިފް ބޭނުންވާ ސީޑީއެއް ރާއިފް ބަލަނީ. ރާޔާ ބޭނުންވާ އެއްވެސް އެއްޗެއް ރާޔާއަކަށް ނުބެލޭ. އެންމެ ފަހުން ވެސް ރާއިފް ބެލީ ރާއިފް ބޭނުންވި ސީޑީ ހަމަ. ރާޔާ ބޭނުންވި އެއްޗެއް ނުވެސް ބެލޭ. ވަރަށް ރުޅިއާދޭ. ބައެއް ފަހަރު އެހެން ކުދިން ރާޔާއަށް ތަދުވާ ގޮތްގޮތްވެސް ހަދާލާ. ރާޔާ ވަރަށް ރުޅިއާދޭ. އައްދޯއި! ބައެއް ފަހަރު ރާޔާ ކާރީ ނުބުނެ ރާޔާގެ އެއްޗެހި ވެސް ބައެއް ކުދިން ނަގާ. ރާޔާ ވަރަށް ރުޅިއާދޭ. ތީ ރާޔާގެ އެއްޗެއް. ކީއްވެ ރާޔާ ކާރީ ނާހާ ތި ނެގީ؟ ބައެއް ފަހަރު އެހެން ކުދިން ރާޔާގެ އެއްޗެހި ނަގާފަ ހަލާކުވެސް ކުރޭ. ރާޔާ އަދި ވަރަށް ރުޅިއާދޭ. ތި ހަލާކުކޮށްލީ ރާޔާގެ ސްޓިކަރ ފޮތް. ކުދިން ރުޅިއަންނަ ކަހަލަ ކަންތައްތައް ވުމުން ބައެއް ފަހަރު ރުޅިއައިސްގެން ގޮސް ވަރަށް ރުޅި ގަދަވޭ. ރާޔާ ހާދަ ރުޅިއާދޭ. ރާޔާ އެއްގޮތަކަށް ވެސް ބޭނުމެއް ނޫން ރުޅި ގަދަވާކަށް. ކުދިން، ރާޔާއަށް ދިމާވި ކަހަލަ ގޮތަކަށް ތިކުދިންނަށް ވެސް ކަންތައްތައް ދިމާވެއްޖެޔާމު ވަރަށް ރުޅި އަންނާނެ ދޯ؟ އާ، ރާޔާ މިހާރު ހުރީ ވަރަށް ރުޅިއައިއްސަ. ބައެއް ފަހަރު ތިކުދިން ރުޅިއައިމަ، ތިކުދިން ކުރަން ނުވާ ކަހަލަ ކަންތައްތައް ވެސް ކުރާ ހިތްވޭ ދޯ؟ އެ ހަމަ ހުރިހާ ކުދިންނަށް ވެސް ވާގޮތް. ބައެއް ފަހަރު މާ ރުޅިގަދަވީމަ، ކުދިން ކުރަން ނުވާ ކަހަލަ ކަންތައްތައް ކުރާނެ. މިސާލަކަށް، ރާޔާ ވެސް މިހާރު އެހެރީ ވަރަށް ރުޅިއައިއްސަ. ރާޔާ ވެސް ހިތަށް އަރާ އެބަ ރާއިފަށް ތަދުކޮށްލަން ވިއްޔޭ. އެކަމް ކުދިން ހަނދާން ކުރާތި، ކިތަންމެ ރުޅިއައިސްވެސް އެއްގޮތަކަށް ވެސް އެއްވެސް ކުއްޖަކަށް ތަދުވާ ކަހަލަ ކަމެއް ކޮށްގެން ނުވާނެ. އަދި އެއްވެސް އެއްޗެއް ވެސް ހަލާކު ކުރާކަށް ނުވާނެ. އަދި ކިތަންމެ ރުޅިއައިސްވެސް އަމިއްލަ ހަށިގަނޑަށް ތަދުވާ ކަހަލަ ކަމެއް ވެސް ކޮށްގެން ނުވާނެ. މިހާރު ވާހަކައިގަ ރާޔާ ހުރީ ވަރަށް ރުޅިއައިސް. ރާޔާ ރުޅިއައިސްގެން ޖަހާލި ވަގުތު ރާޔާ ފަޔަށް ތަދުވެސް ވި ވަރަށް. އައު! ކުދިން ރުޅިއަތުވެއްޖެޔާމު ކުރެވިދާނެ ވަރަށް ބައިވަރު ވަރަށް ފަސޭހަ ކަންތައްތައް އެބަހުރި. މިސާލަކަށް، ކުއްޖަކު ރުޅިއަތުވެއްޖެޔާމު، ކުއްޖަކަށް أعوذ بالله من الشيطان الرجيم ކީދާނެ. އަދި ކުއްޖަކު ކޮޅަށް ހުއްޓަ ރުޅިއައިސްޔާމު އިށީނދެލެވިދާނެ. އަދި ދެންވެސް ރުޅި މަޑުނުވެއްޖެޔާމު އޮށޯވެލެވިދާނެ. ތިކުދިންނަށް އަދި ކުރެވިދާނެ ކަމެއް އެ ރުޅި އައި ކުއްޖަކާ ވާހަކަ ދެއްކިދާނެ. އެ ކުއްޖެއް ކާރީގަ ބުނޭ ތިކުދިން ރުޅި އަންނަން ދިމާވި ސަބަބު، އެ ރުޅި އައީ ކީއްވެގެންކަން. ދެން ތިކުދިންނަށް ބުނެވޭނެ ދޯ އެހެން ނަހަދާށޭ. ދެންވެސް އެހެން ނަހަދައްޗޭ. ވަރަށް ރުޅި އާދޭ އެހެން ހެދީމަ ދޯ. އޭރަށް އެ ކުއްޖަކަށް ވިސްނޭނެ ދޯ ތިކުދިން ދެން ފަހަރަކުވެސް ރުޅި ނާރުވާ އުޅެން. ރާޔާ ވަރަށް ރުޅި އާދޭ ރާޔާ ކާރީގަ ނުބުނެ ރާޔާގެ އެއްޗިހި ނަގާތީވެ. ދެން އެހެން ނަހަދައްޗޭ އިނގޭ. ބައެއް ފަހަރު ތިކުދިން ރުޅި އަރުވާ ކުއްޖެއް ގާތު ރީތިކޮށް ބުނެގެން ވެސް އަޑު ނާހާފިއްޔާމު، ތިކުދިންނަށް ބޮޑު މީހެއް ކާރީ ބުނެވިދާނެ. ގޭގަ ވެއްޖާ ތިކުދިންގެ މަންމަ ނުވަތަ ބައްޕަ ނުވަތަ ގޭގަ އުޅޭ އެހެން ބޮޑު މީހެއް ކާރީ ބުނެވިދާނެ. އަދި ސްކޫލްގަ ވެއްޖާމު ތިކުދިންނަށް އާންޓީ ކާރީގަސް ބުނެވިދާނެ ދޯ. މަންމާ، ރާއި އަބަދުވެސް ރާޔާގެ އެއްޗިހި ރާޔާ ކާރީގަ ނާހާ ނަގާ. އަދި މިހާރު އޮތީ ރާޔާގެ ސްޓިކަރ ފޮތްވެސް ހަލާކުކޮށްލާފަ. މަންމަ ރާއިފް ކާރީގަ ބުނެބަ، ރާޔާގެ އެއްޗިހި ނުނަގާށޭ. ރާޔާއަށް ރާޔާ މަންމަ ކާރީ އެވާހަކަ ބުނެވުމުން ރާޔާ ވަރަށް ހިތްހަމަޖެހުނު. ކުދިން ހަނދާން ކުރާތި، ހުރިހާ އެންމެން ވެސް، ހުރިހާ ކުޑަކުދިން ވެސް، ހުރިހާ ބޮޑެތި މީހުން ވެސް ހަމަ ރުޅިއަންނާނެ. އެކަމު އޭގެ އެންމެ މުހިއްމު ކުދިން ހަނދާން ކުރަންވީ ކަމަކީ، ކޮންމެ ކުއްޖަކު ވެސް ކިތަންމެ ރުޅިއައިސްވެސް، އެއްވެސް ކުއްޖަކަށް ތަދު ނުކޮށް، އެއްވެސް އެއްޗެއް ހަލާކު ނުކޮށް، އަދި އަމިއްލަ ހަށިގަނޑަށް ވެސް ތަދު ނުވާ ކަހަލަ ގޮތަކަށް ރުޅި ކޮންޓްރޯލް ކުރަން އެނގުން. އިނގޭ ހުރިހާ ކުދިން؟ އެހެންވީމަ، ހުރިހާ ކުދިން ވެސް ހަނދާން ކުރާތި، ރުޅި އަޔަސް ވެސް ރުޅި ކޮންޓްރޯލް ކުރަން ދަސްކުރަން ވާނެ. އިނގޭ؟ ކޮބާ ރުޅި ފެށެނީ ކޮން އަކުރަކުން ކުދިން؟ ރުޅި ފެށެނީ ރާޔަކުން ދޯ؟ ރާ. ރާ. ކޮބާ މި ކުދިންނަށް އިނގޭތަ ރުޅިއައިމަ ހަދާނެ ގޮތް؟ ކީކޭ ރުޅިއައިމަ ކިޔާނީ؟ أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم ކިޔާނީ ދޯ؟ އައޫޒު ކިޔާފަ ދެން އެވަރުން ވެސް ރުޅި މަޑު ނުވެއްޖެއްޔާމު، ކޮޅަށް ހުރެ ހުއްޓަ ރުޅިއައިސްޔާމު ކިހިނެއް ހަދާނީ ލާމި؟ އިށީންނާނެ. އިށީންނާނެ. އިށީނދެ ހުއްޓަ ރުޅިއައިސްޔާ؟ އޮށޯންނާނެ. އޮށޯންނާނީ ދޯ؟ ކުދިން، ތިކުދިންނަށް އިނގޭތަ ރުޅިއައިމަ ހަދާނެ ގޮތް؟ ރާ. ރާވެރިބޭ. ރާވެރިބޭ ރުކަށް ދަނީ. ރާވެރިބޭ ރާ އަރަން ރުކަށް ދަނީ. ރިނދަލި. ޕްރޮގްރާމް ނިންމާލާ ގަޑިވެސް ޖެހިފައޭ. އައިޝާ، ދެން އަންނަ ޕްރޮގްރާމެއްގަ އާންޓީމެން ގެނެސްދޭނީ ކޮން އަކުރެއްތަ؟ ބާ އަކުރު. ދެން އަންނަ ޕްރޮގްރާމެއްގަ އާންޓީމެން ތިކުދިންނަށް ބާ މި އަކުރު ގެނެސްދޭނަން އިނގޭ. އެހެންވީމަ، ހުރިހާ ކުދިން ހިނގާ ވައްސަލާމް އަލައިކުމް ކިޔަން ދޯ؟ ވައްސަލާމް އަލައިކުމް. ހ.